而且整个市区中心地段、繁华地区都倒掉了。它本来是只有2250嘛，那它之所以希望能够到3000，因为需要的人实在太多。车头明显凹了一大块，不过能动就好。艾马尔带着侄儿侄女来领物资。冷风呼呼吹，送上的围巾刚好派上用场。克勒克汗区天气阴晴多变，一下阳光刺眼，一会儿又起风。在克勒克汗区呢，一边是高山的屏障，而另外一头呢是有一个非常平坦的平原。因为这样子的地理条件，造成它的气温非常的大，将近有15度这么多。Yani bu aşağıdaki sıcaklık seviyesiyle zirvedeki sıcaklık seviyesi farklı olabiliyor. 温差大，食物保存是考验。吃饭时间正巧遇上伊斯哈带着小孙女，拿着2大桶冰淇淋塑胶桶，领取全家30人的意大利面午餐。Kalamı zaten şey etmiyor yani atma bizde yok. Kaldırıyor geri buzdolabında. 食物该怎么保鲜？他带我们回帐篷区，2台冰箱映入眼帘。 Buraya kadar kim getirdi Parasıyla bunları? getirdim ücretli. 尽管电力不稳，但堪用。不过毕竟住在帐篷内，一下难遮风，一下又酷热，小孩都快感冒了。 Bakar mısın beyefendi? Şu an Efendim? ev yok, ev. Bu dışarıdayız. Söyledik. Kış gelirse biz bebekle ne yapacağız? Değil mi? 也许还得在帐篷待上好些日子。不过他们已经领了慈济的物资卡，接下来还有毛毯发放，期待为这家人带来温暖。 12 tane. 大爱新闻哈克李嘉欣、林文森，土耳其报道。